ޔުނިޓާ ހަމަޔަށް. ގްރޭޓާ މާލެ ސަރަހައްދަށް މި ނަގަނީ 3 ރުފިޔާ 65 ލާރި، އަތޮޅުތަކަށް 6 ރުފިޔާ. ނަތީޖާއަކީ އާއްމު ކުދި ވިޔަފާރިތައް، ހާއްސަކޮށް ގެސްޓް ހައުސް ފަދަ އިޤްތިޞާދު މުހިއްމު ސިނާއަތްތައް ކަމުން ދިޔަކަން ފާހަގަކުރެވޭ ހިނދު، އުފެއްދުންތެރިކަން އިތުރުކޮށް، އައު ސިނާއަތްތައް ރާއްޖެ ހުޅުވާލުމުން އެންމެ ބޮޑު އެއް ގޮންޖެހުން ކަމަށް ވަނީ ކަރަންޓާ ފެނުގެ ހިދުމަތް ކުރަންޖެހޭ ހޭދަ އިތުރުވެ، ހަރަދުތައް ދެކޮޅު ނުޖެއްސޭ ވަރަށް ބޮޑުވުން ކަމަށް ވީ ސަބަބަށްޓަކައި، ރާއްޖެ މިހާރު ދިމާވެފައިމިވާ އިޤްތިޞާދީ ދަތިކަމުން އަރައިގަތުމަށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ތަރައްގީގެ ކުރިއެރުވުމަކީ ނުހަނު ބޭނުންތެރި ކަމަކަށް ވީ ހިނދު، ވިޔަފާރިތަކުން ބޭނުންކުރާ ކަރަންޓާ ފެނުގެ ހިދުމަތަށް ނަގާ ރޭޓު ކޮމާޝަލް ރޭޓުގެ ތައް ކަނޑައެޅުމުގަ މާލެ ސަރަހައްދަށް ކަނޑައަޅާފައިވާ ރޭޓުތަކާ އެހެން ރަށްރަށަށް ކަނޑައަޅާފައިވާ ރޭޓުތަކުގަ ބޮޑު ފަރަގެއް އޮތުމަކީ، ޤާނޫނު އަސާސީގެ 17 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދީފައިވާ ތަފާތުކުރުމުގެ ހައްގު ތަޢާރުޒުވާނެ ކަމަކަށް ވީ ހިނދު، ދެންނެވުނު ތަފާތުކުރުމުގެ ސަބަބުން ރަށްރަށުގަ ހިނގަމުންދާ ވިޔަފާރިތަކަށް އެކަށީގެންނުވާ މިންވަރުގެ މާލީ ބުރަ އުފުލެންޖެހިފައިވާތީ، މިކަން މިގޮތުގެ މަތިން ކުރިއަށް ދާނަމަ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މައިބަދަ ކަމުގައިވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ދެމެހެއްޓުމަށާ، މިހާރުވެސް އިންތިހާއަށް ދަތިވެ ބަލިކަށިފައިވާ ރަށްފުށުގެ އިޤްތިޞާދު ދިރިއޮތުމަށް ގިނަ ގުނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވާނެތީ، އަދި މިކަމަކީ ރައްޔިތުންގެ މެދުގަ އިންތިހާއަށް ކަންބޮޑުވުން އޮތް ކަމަކަށް ވުމާ، މިއީ މުޖުތަމަޢުގެ އާއްމު މަސްލަހަތާ ސީދާ ގުޅިފައިވާ ކަމެއް ކަމަށް ވާތީ، މާލެ ސަރަހައްދާ އެހެނިހެން ރަށްތަކަށް ކަރަންޓާ ފެނުގެ ހިދުމަތް ދިނުމަށް ކަނޑައަޅާފައިވާ އަގުތަކުގެ މެދުގަ ހުރި ތަފާތުކުރުންތައް ނައްތާލާ، އަގުތައް އެއްހަމަ ކުރުމަށް ހުށަހަޅާ، މިކަމާމެދު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ މި ގަރާރު ހުށަހަޅައިފީމެވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ގަރާރަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި، ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގަ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު އެ ހުށަހެޅުއްވި އެ ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ފެނާ ނަރުދަމާގެ މައްސަލަ ހައްލު ނުވެ މިހެން އޮއްވާ އިއްޔެގަ މި މަޖިލީހަށް ގާނޫނަށް އިސްލާހެއް ވެސް ހުށަހެޅިގެން ދިޔަ. އަޅުމެން ތެރޭގަ ގިނަ މެމްބަރުން، ޕީއެންސީއާ އެމްޑީޕީގެ މެމްބަރުން ވެސް ދެކޭ ގޮތުގަ ބިލަކީ އެއީ ހަމަ އެކަނި ޑޭޓް ޗޭންޖް ކޮށްލުމުގެ ބޭނުމުގަ މިތަނަށް ގެނައި ބިލެއް. ހަމަ އެގޮތަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ގާނޫނުގެ ތެރެއިން ހެދިފައިވާ ބާރުތަކެއް ނޫނީ އާއްމު އޮނިގަނޑަށް ގެނެފަހުރި، ގާނޫނު ތެރެއިން ގެނެފަހުރި ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ޔޫއާރްއޭ، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ބޭނުމަކީ ކޮބައިކަން އަޅުގަނޑުމެން ހުރިހާ މެމްބަރުން ވަރަށް ސާފުކޮށް އެނގެން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. ފެނާ ނަރުދަމާ ޔަގީންކޮށްދިނުމުގެ ގޮތުން، ހާއްސަކޮށް ކަރަންޓުގެ އަގަށް އެ އަންނަ ބަދަލުތަކާ، ރައްޔިތުންނަށް މީގެ ކުރީގަ ހަމަ އެއް އަދަދަކަށް ޔޫސޭޖް ބޭނުން ކުރެވިފަ ބިލަށް އެ އަންނަ ބަދަލުތައް މިއީ އަޅުގަނޑު މި ދެންނެވި އޮތޯރިޓީގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަންތައްތައް އިއްޒަތްތެރި ރައީސް. ދެންމެ ގަރާރު ހުށަހަޅުއްވަމުން އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވި ތަފްސީލްތަކުގެ ތެރޭގަ ފެނުގެ ހިދުމަތް ގުޅޭ އަގުތަކަށް ބަލާއިރު، މާލެ ސަރަހައްދާ އަތޮޅުތަކުގެ ތެރޭގަ ސަރަހައްދުތަކުގެ އަގަށް 57%ގެ ތަފާތެއް އެބައިން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މާލޭގެ އެކަން ކުރަންޏާ، ކުރަންޖެހޭ ހަރަދާ ހުރިހާ ގޮތަކުން ވެސް ބޮޑުވާނެކަން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން ކަށަވަރު. ރާއްޖޭގެ ކުދިކުދި ރަށްރަށުގަ 5000 ރުފިޔާއަށް ކަނެކްޝަނެއް ހަދާ ދެވެންޏާ، މާލޭގަ 3000 ރުފިޔާއަށް އެބަ ހަދާ ދެވޭ ރައީސް. މިފަދަ ބޮޑެތި ތަފާތުކުރުންތަކެއް އަންނަ ހިނދު، އަޅުގަނޑު މި ދެންނެވި ޔޫއާރްއޭގަ މެންޑޭޓް ތެރޭގަ އެބަ ހިމެނޭ އެބޭފުޅުން ބަލަންޖެހޭ ކަމެއް މި އިއްޒަތްތެރި ރައީސް. މި ތަފާތު ކުރުންތަކެއް ގާނޫނު އަސާސީގެ މާއްދާތަކެއް ވެސް ދެންމެ ގަރާރުގަ އެހެރީ އަޅުގަނޑުމެންނަށް ރިފާ ކުރެވިފަ ކުރެވިގެން ނުވާނެ ކަންތައްތަކުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. މި ހުރިހާ ކަންތައްތަކެއް މިހެން އޮއްވާމެ. ކޮން ކަމެއްތޯ މި އިއްޒަތްތެރި މަޖިލީހުން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ؟ އެއީ މިއަދު އަޅުގަނޑުމެންނަށް މި ގަރާރުން ކުރެވެން އޮތް އެންމެ ބޮޑު މަސައްކަތަކީ އިއްޒަތްތެރި ރައީސް. ކޮމިޓީ މަރުހަލާގަ އަޅުގަނޑު މި ދެންނެވިހެން ޔޫއާރްއޭގެ ބޭފުޅުން ގެނެސް، އަޅުގަނޑުމެންނަށް މިކަމުގަ ކުރެވޭނެ ކަންތައްތަކީ ކޮބާ ކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސާފުކޮށް އެނގެން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން ނިކަމެތިވެ ދަނީ ކިތަންމެ ގިނަ ކަންތައްތަކެއް އޭގެ ތެރޭގަ ހިމެނޭތީ. މިއީ ހާއްސަކޮށް ރާއްޖޭގެ ކުދި ރަށްރަށުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އޮތް ކަމެއް އިއްޒަތްތެރި ރައީސް. ކަރަންޓު ގާނޫނު ތެރެއިން، ގަވާއިދު ތެރެއިން އެބަ ބުނޭ، ކަރަންޓު ބޯޑުތަކެއް ހުންނަން ޖެހޭނެ ދުރުމިންތަކާ އެއްޗެއް. 200 300 މީޓަރު ދުރުން ގޭގެއަށް ކަރަންޓު ގުޅާލެވެން އޮތީމަ، އެކަން ނުކުރެވި، އެ ގެޔަށް އަލަށް އާބާދުވާ ސަރަހައްދުގަ އެ ގެޔަށް މީހުންނަށް ދިރިއުޅުން ނުފެށި ވަރަށް ގިނަ ރަށްރަށުގަ އެބަ އަޅުގަނޑުމެންނަށް މީ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. ފެނާ ނަރުދަމާގެ ނިޒާމް އަލަށް އާބާދުވަމުންދާ ސަރަހައްދުގަ ގާއިމް ނުކުރެވޭތީވެ، އަޅުގަނޑު މި ދެންނެވިހެން ގޭގެއަށް ބަދަލު ނުވެ ތިބި ކިތަންމެ މީހުން އެބަ ތިބި އިއްޒަތްތެރި ރައީސް. ކިހިނެއްތޯ އަޅުގަނޑުމެން މިކަންތައްތައް ރަނގަޅު ކުރާނެ؟ އަޅުގަނޑުމެން އެއީ އިދިކޮޅު ވިޔަސް އެއްކޮޅު ވިޔަސް މިކަން ކުރުމުގަ އެބަ ޖެހޭ ރައްޔިތުންނަށް މިކަން ކޮށްދެވޭނެ ރަނގަޅު ގޮތްތަކެއް ހޯދަދޭ. އެއީ އަޅުގަނޑުމެން މިއަދު ކުރަންޖެހޭ މަސައްކަތަކީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ޕީއެންސީ މެމްބަރުންނަށް އަދި އެހެނިހެން މެމްބަރުންނަށް ހަމަ މި ގަރާރު ބަލައިގަނެ އަޅުގަނޑުމެން މިކަމަށް ކުރެވެން އޮތީ ކޮން ކަމެއްތޯ ބަލާ ސާފުކޮށް އެކަމުގަ މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދޭން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދާއިރާގަ ކަރަންޓުގެ މައްސަލަޔަކީ ހައްލު ނުވާ މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. ސަރުކާރަށް ދެ އަހަރު ވެގެން މިދަނީ. މި ސަރުކާރު އައުމާ އެކީގަ އައްޑޫ ސިޓީގެ ކަރަންޓުގެ މައްސަލަ ހައްލު ނުވެ ދާން ފަށައިފި. ހަގީގަތަކީ، އިންޖީނުގެއަށް ބޭނުންވާ ރަނގަޅު ކޮލިޓީ ސްޕެއާ ޕާޓްސް ނުފޮނުވޭ އިއްޒަތްތެރި ރައީސް. ނޭނގެ ކީއްވެގެން ކަމެއް، ނުލިބެނީ ކަމެއް، ފައިސާ ނެތީ ކަމެއް. ފެނަކާގެ އާމްދަނީގެ 23% ހިއްސާ ކުރަނީ އައްޑޫ ސިޓީ. ކީއްވެތޯ ނުލިބެންވީ؟ ރައްޔިތުން ކުރާ ސުވާލު މިއަދު. މި ވާހަކަ ދައްކަން މިޖެހެނީ އިދިކޮޅު މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން އެކަނި. އިއްޒަތްތެރި ރައީސް، ކީއްވެތޯ މިހެން މިކަން ދާން ޖެހެނީ؟ ނިމިދިޔަ ކޮވިޑު ތެރޭގަ ވެސް މުޅި ރާއްޖެ، މުޅި ދުނިޔެ ބަންދު ކުރެވިފައި އިރު ވެސް އަޅުގަނޑު މި ދެންނެވި ސްޕެއާ ޕާޓްސްތަކާ ހުރިހާ އެއްޗެއް ދިޔައީ ފުރިހަމަޔަށް ލިބެމުން ދިޔައީ އިއްޒަތްތެރި ރައީސް. އޭގެ މާނަޔަކީ ކަން ކުރަން ތިބި މީހުންނަށް ކަން ކުރަން އެނގިގެން، ކަން ކުރަން އެނގިގެން ކުރީމައޭ އެކަން ވާނެ އިއްޒަތްތެރި ރައީސް. ކަން ކުރަން ނޭނގެންޏާމު ނާގާބިލިއްޔާމު ހުއްޓާލާފަ ގެޔަށް ވަޑައިގަންނަވަންވީއޭ. އެކަން ކުރެވޭނެ މީހުން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ޔަގީން ކަށަވަރު އައްޑޫ ސިޓީއަށް އެ ނިކަމެތިކަން ގެންނާކަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބޭނުންފުޅެއް ނުވާނެ. އޭގެ މާނަޔަކީ ފެނަކާގަ ހަވާލުވެ ތިއްބެވި ބޭފުޅުންނަށް ނުވަންޏާ ފައިބަން ޖެހޭނީ، ދާން ޖެހޭނީ، ނުގޮސް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ދެނެގަތުމަށް ޕީއެންސީގެ ލީޑަރު، ޕީއެންސީގެ ޕާލަމެންޓްރީ ގްރޫޕް ލީޑަރު އިއްޔެ ވިދާޅުވީ، ރައްޔިތުން ކައިރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވައޭ. އައްޑޫ ސިޓީއަށް ވަޑައިގަންނަވަންވީ ނޫންތޯ؟ އައްޑޫ ސިޓީއަށް ވަޑައިގަންނަވަންވީ ނޫންތޯ؟ ކަރަންޓެއް ނެތޭ އިއްޒަތްތެރި ރައީސް. ކަރަންޓާ ނުލާ އުޅެނީ. ދެ އަހަރު ވެގެން މިދިޔައީ ކަށަވަރު ކޮށްނުދެވޭ. ކަރަންޓު ކަށަވަރު ކޮށްނުދެވޭ. ކޮން ކަމެއްތޯ، ކޮން ބްރިޖެއްތޯ އެޅޭނީ؟ ކޮން މަގެއްތޯ ހެދޭނީ؟ ކޮން ކަމެއްތޯ ކުރެވޭނީ؟ ނުކުރޭވަރު މީހުން، ނާގާބިލް މީހުން ލާފަ ތިބީ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މި ގަރާރަކީ ވަރަށްވެސް މުހިއްމު މުގައްދަސް ގަރާރެއް. އިއްޒަތްތެރި ރައީސް، އާދެ، އެއީ ހަމަ މިކަހަލަ މުނާސިބު ވަގުތެއް އިއްޒަތްތެރި ރައީސް ބޭނުން ކުރެވިދާނެ ބައެއް ދެން ތިބޭފުޅުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ގަރާރުގެ ހަގީގީ މަޤްޞަދާ ދޭތެރޭގަ ވިސްނާލަން ޖެހޭ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މިވަގުތު ވިންދު ޖަހަޖަހާ އޮތް ހަމައެކަނި ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ އެންމެ މުހިއްމު އެއް ކޮމްޕޯނަންޓަކީ މިވަގުތު ދިވެހިރާއްޖޭގަ އާއްމު ރައްޔިތުންނަށް ލިބިދޭ އެންމެ މުހިއްމު އެއްކަމަކީ ގެސްޓް ހައުސް ވިޔަފާރިތައް. ގެސްޓް ހައުސް ވިޔަފާރިތަކާ ރަށްރަށުގަ ހުރި ކުދި ފިހާރަތަކާ، ކަންމަތީ ފިހާރަތަކާ، ފަހާ ތަންތަނާ، ޕާން ފިހާ ތަންތަނާ، މި ހުރިހާ ވިޔަފާރިއެއް އިއްޒަތްތެރި ރައީސް ގުޅިފަ މިވަނީ ގެސްޓް ހައުސްގެ ވިޔަފާރިއާ. އަޅުގަނޑުމެން މި ރާއްޖޭގެ ރަށްރަށަށް ކުރަމުން މިދާ ދަތުރުތަކުގަ އަޅުގަނޑުމެން މި ކުރަނީ ސީދާ ރައްޔިތުންގެ ގާތަށް ދޮރުން ދޮރަށް ރައްޔިތުންގެ ބަސް އަހާ އޮޅުން ފިލުވަން. އިއްޒަތްތެރި ރައީސް ދިޔާމާ ކޮންމެ ރަށަކުން އަޅުގަނޑުމެން ގާތު ދައްކާ އެއް ވާހަކަޔަކީ، ކުރާ އެއް ޝަކުވާޔަކީ، ކަރަންޓާ ފެނުގެ އަގުގަ ހުރި ތަފާތުގެ ވާހަކަ. ރާއްޖެތެރޭގެ ރަށެއްގެ ރައްޔިތަކަށް ވީތީ ވިޔަފާރީގެ ބޭންޑުން ބޮޑު އަދަދެއްގެ ކަރަންޓާ ފެނަށް ބޮޑު އަދަދަކުން ނަގަމުންދާ ކަމުގެ ޝަކުވާ އިއްޒަތްތެރި ރައީސް. މިކަން މިހެން ވެގެން ނުވާނެ. ކުރީގަ އަޅުގަނޑުމެން ހަނދާން ހުރި ކޮންމެސް ވަރަކަށް މި ވާހަކަތައް ކަރަންޓަށް ނަގާ އަގުތަކުގެ ތަފާތުގެ ވާހަކަ ދައްކާއިރު، އެހެން ނަމަވެސް ދައްކަމުން ދިޔަ ވާހަކަ އަޅުގަނޑުމެން ހަނދާން ހުރި އެމްޑީޕީގެ ވެރިކަމުގަ އާއްމުންގެ ދޭދޭ ފަރުދުންގެ ވިޔަފާރިތަކުން، އާއްމުންގެ މި ޕަބްލިކް ބޭނުންތަކަށް ބޭނުންކުރެވޭ ފަރުދުންގެ ގޭގޭގަ ހުންނަ މި އާއްމު ތަންތަނުގެ ކަރަންޓާ ފެނުގެ އަގު މިވަނީ އެއްހަމަ ކުރެވިފަ މާލެއާ. އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް އެމްޑީޕީގެ ވެރިކަމުގަ މި ވިޔަފާރިތަކަށް އޮތް ފަރަގު ކުޑަ ނުކޮށް މިއޮތީ މި ތަފާތު މިގޮތަށް އޮތް އިރުގަ ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިކަން ފާހަގަ ވެއްޖެ، މިއީ މިހާރު މިކަން ރަނގަޅު ކުރަން ޖެހޭ ވަގުތު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ރަށްރަށަށް ދިޔާމާ ވިޔަފާރިތަކުން އިންތިހާޔަށް މިކަމުގެ ކަންބޮޑުން ފާޅުކުރީ، ބައެއް ގެސްޓް ހައުސްތަކުގެ ކަރަންޓު ބިލު ބޮޑުވެގެން ކަރަންޓު ބިލު ނުދެއްކޭ ހާލަތަށް ގޮސް، ގެސްޓް ހައުސްތައް ބަންދު ކުރަން ޖެހޭ ހާލަތަށް އިއްޒަތްތެރި ރައީސް އެހެރީ ގޮއްސަ. ފެން އަލަށް ގުޅާލީމާ ވަރަށް އުފަލުން ގެސްޓް ހައުސްތަކަށް ފެން ދަނީ، ވިޔަފާރިތަކަށް ފެން ދަނީ، ވޯޓަރ ސަޕްލައި ފެން ގުޅާ ވާހަކަ މި ދަންނަވަނީ. ދެމަހެއްވަރު ކޮށްފަ މިޖެހެނީ ފެން ކަނޑާލަން އިއްޒަތްތެރި. މި އަޅުގަނޑު ހަމަ ހަގީގަތުގަ ވެސް ދެކެ އަތުން ހިފާ ލޮލުން ދެކެ ހުރި ކަންތައްތަކުގެ ވާހަކަ. ކިތަންމެ ގެސްޓް ހައުސްއެއްގަ ފެން ގުޅާފަ އެ ހަރަދު ބޮޑުކަމުން ކަނޑާލާފަ އެބަހުރި ކިތަންމެ ރަށެއްގަ. އެހެންވީމަ މި ވާގޮތަކީ މި ވިޔަފާރި ވެސް ފީސިބަލްއެއް ނުވޭ. ފެނަށް ބޭނުން ނުކުރޭ ވަރަށް ހަރަދު ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، ރައްޔިތުންނަށް އެ ބޭނުމެއް ނުކުރާނެ. އެހެންވީމަ ކޮންމެސް ގޮތަކުން ރާއްޖޭގެ ރަށްރަށުގަ، ރާއްޖެ ތެރޭގަ މާލެއާ މިހިރަ ފަރަގު ނައްތާލުމަށްޓަކާ ކޮންމެސް ހައްލެއް މި މަޖިލީހުން ހޯދަދޭން ޖެހޭ. އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެ އިއްޒަތްތެރި ރައީސް މިޒާތްޒާތުގެ ކަންކަމަށް ހައްލެއް ހޯދަދީ، މި އިޤްތިޞާދު ހަމަޔަށް ރަނގަޅަށް ހިނގަން ފުރުސަތު ދިނުމަކީ. ހަމަ ހަގީގަތުގަވެސް ހައްގު ތެދު މި އިއްޒަތްތެރި ރައީސް ހަމަ ގިނަ ރަށްރަށުގަ މި މައްސަލަ ވަރަށް ބޮޑު. އެންމެ ފަހުން ރައްޔިތުން އިހުތިޔާރު ކުރަނީ ސޯލާ ނިޒާމަށް ބަދަލު ކުރަން. އެހެން ނަމަވެސް ސޯލާގަވެސް މިއޮތީ މަރުތަޅެއްކަހަލަ ކަމެއް އަޅުވާފަ، 60% ކެޕްކޮށްފަ، ފެނަކައިން އޭގެ ބޮޑު އަދަދެއް މި ނަގަނީ ސޯލާގެ. އެހެންވީމަ ގެސްޓް ހައުސްތަކަށް ސޯލާގެ ވެސް ބޭނުން ކުރުމުގެ ފުރުސަތެއް ނެތް. އަޅުގަނޑަށް އެނގޭ ރަށެއްގެ 100% ސޯލާއެއް ނުދެވޭނެކަން. އެހެންނަމަވެސް މި މައްސަލައަކީ ކޮންމެހެން ވެސް މި ރައްޔިތުންގެ މަޖިލީހުގަ ބަހުސްކޮށް ހައްލެއް ހޯދަން ޖެހޭ މައްސަލައެއް. މި ކަރަންޓާ ފެނުގެ ފަރަގު ރާއްޖެއާ، ރާއްޖެތެރޭގެ ރަށްރަށާ މާލެއާ އޮވެގެން ނުވާނެ. މި ފަރަގު ނައްތާލެވެން ޖެހޭ. ވިޔަފާރިއެއް ކަމަކު އެއްހަމަ ވާން ޖެހޭނެ. ގާނޫނު އަސާސީގަ އެ ފުރުސަތު އޮތީ އެގޮތަށް. އަނެއްކާ ރައީސް މުއިއްޒު އެދަނީ ކަނޑައެޅިގެން ތިމަންނާޔަކީ ތަފާތު ކުރުމެއް ނެތި ހިދުމަތްދޭ ފަރާތެއްކަން ރަށްރަށަށް ގޮސް ބުނަމުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަން ސާބިތު ކޮށްދެއްވަން ޖެހޭ. މިއީ އެ ފުރުސަތު. ކުރިއަށް އޮތީ ލޯކަލް ކައުންސިލް އިންތިހާބު. މި ފުރުސަތުގެ ބޭނުން ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫބަކުރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ކަންބޮޑުވުމަކީ އެއްވެސް ހާލެއްގަ އަގުބޮޑުވުމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އަޅުގަނޑުމެންގެ ދާއިރާގަ މިހިރަ އަސާސީ ޚިދުމަތްތައް ރަނގަޅަށް ނުލިބުން. ހާއްސަކޮށް ބާ ފުޅަދޫ ފެހެންދޫގަ އަދިވެސް ނަރުދަމާ، ފެން އަދި މި ދެ ނިޒާމު އެއްވެސް ވަރަކަށް ކުރިއަކަށް ނުދޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 2008ކުން ފެށިގެން ރައްޔިތުންނާ ވަރަށް ކާރިން ވެރިކަންތައް ކުރަމުން އެބަ ގެންދޭ. އެހެން ނަމަވެސް، މިދެރަށް މިއޮތީ އެއްވެސް ވަރަކަށް އަޅާނުލެވި ގޮސްފާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ހަމައެހެންމެ ސިއްހީ ޚިދުމަތްތައް ވެސް ހަމަ މިފަދަ ހާލަތެއްގަ ހުރީ، އަދި ކަރަންޓުގެ ހާލަތު ވެސް މިފަދަ ހާލަތުގަ ހުރީ. އާދެ، އެއްވެސް ރަށެއް، އެއީ ބާ ތުޅާދޫ، ފުޅަދޫ، ފެހެންދޫ، ގޮއިދޫ، މިއިން އެއްވެސް ރަށެއްގަ ކަރަންޓުގެ ނިޒާމު ރަނގަޅަކަށް ނުހިނގާ. ގޭގެއަށް ކަރަންޓު ހަމަޔަކަށް ނުލިބޭ. އެހެން ވުމުގެ ސަބަބުން ބިލްތައް އިންތިހާއަށް ބޮޑުވެގެން ދޭ. ސިއްހީ ޚިދުމަތް. މިއިން ޚިދުމަތެއް ހޯދަން ވެއްޖެއްޔާ މިޖެހެނީ ފުރައިގެން ކޮންމެސް އެހެން ދިމާލަކަށް ދާން. ރަށެއްގަ މިފަދަ އެއްވެސް މެޝިނަރީ ވެސް ނުހުންނަކަން އަޅުގަނޑު ފާހަގަކުރަން. ފެނާ ނަރުދަމާގެ ނިޒާމް މި ބާ ފުޅަދޫ ފެހެންދޫގަ އިއްޒަތްތެރި މެމްބަރު، ކޮންމެސް ވަރަކަށް މިއަދު މި ހުށައެޅިގެން އުޅޭ ގަރާރުގެ ވާހަކަވެސް ދައްކަވާލައްވަން ވާނެހެން ހީވަނީ ބަހުސުގަ. އެހެންވީމަ. ކަންބޮޑުވާ އެއްކަމަކީ، އަޅުމެންނަށް މި އަގުބޮޑެއް ނޫނޭ، އަޅުމެންނަށް މި ޚިދްމަތް އެއްގޮތަކަށް ވެސް ނުލިބޭ ވާހަކަ. އިނގޭތޯ؟ މީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން. އެހެންވީމަ، މިކަން މި ސަރުކާރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ވެއްޖިއްޔާ ކުރިއަށް އޮތް 3 މަސް ދުވަހު ތެރޭގަ މި ދެ ރަށުގަ ހާއްސަކޮށް ބާ ފުޅަދޫ ފެހެންދޫގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް ކޮށް ނިންމާ އެބޭފުޅުންނަށް އެ ޚިދްމަތް ލިބުމަކީ އަޅުގަނޑު އެދޭ އެންމެ ބޮޑު އެދުން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފަ މިއޮތް ގަރާރަށް އަޅުގަނޑަށް ބަހެއް ބުނެލާއިރުގަ އެނގިލައްވާނެ ފަދައިން ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ، އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ ބެހޭ ބާބުގަ ވަރަށް ފުރިހަމައަށް އެބައޮތް މިކަމަށް، މިކަން ކުރަން ޖެހޭނެކަން ބުނެފަ. އެގޮތުން ގާނޫނު އަސާސީގެ 18 ވަނަ މާއްދާގައި ބުނޭ މި ގާނޫނު އަސާސީއާ އެއްގޮތަށް އަމަލު ކުރުމަށާ މި ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގުތަކާ މިނިވަންކަން ހިމާޔަތް ކުރުމަކީ ދައުލަތުގެ މައްޗަށް ވާޖިބެއްކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ފެންނަނީ މިއަދު މި ވާޖިބުތައް ހަނދާން ނެތި މި ދައުލަތުން މި ގާނޫނު އަސާސީއާ ހިލާފަށް އަމަލުކުރަމުން ދާތަން. މިހެން މި ދަންނަވަނީ ސަބަބެއް ނެތިއެއް ނޫން، އިއްޒަތްތެރި ރައީސް. ލައްވާނެ ފަދައިން އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ދާއިރާ، މިއަދު ތޮއްޑޫ ދާއިރާގަ ފުޅާކޮށް މަސައްކަތް ކުރަން މިދާ މަސައްކަތް. އަދި ވިޔަފާރި ތަފާތު އެކި އެކި، އެއާއެކު ކަރަންޓު ބޭނުން ކުރިއިރު މިއަދު އެހުރީ 1 މެގަވޯޓަށް ކަރަންޓު އަރާފަ. މި އަދަދަށް އިތުރުވެގެން މި ދިޔައީ ސަބަބެއް ނެތިއެއް ނޫން. އެއީ ވިޔަފާރިތަކެއް އެތާ ކުރެވެމުން ދާތީވެ. އާއްމުކޮށް ރާއްޖެތެރޭ ރަށެއްގަ ރަށުގެ ދިރިއުޅޭ އާބާދީ ރަށުގެ ރަޖިސްޓާ އާބާދީއަށްވުރެ މަދުވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިއަދު މިހެން މަސައްކަތް ކުރަމުންދާ ދާއިރާތަކުގެ ރަށްރަށުގަ އާބާދީތައް އިތުރު މަސައްކަތް. މީ ސަބަބެއް ނެތިއެއް ނޫން. ނަމަވެސް ހިތާމަޔަކީ މިއަދު އެލްއާރުއޭން ދެމުންދާ އެ ހިދުމަތް އެ ކަނޑައަޅާފައި ގަވާއިދާ މި ގާނޫނު އަސާސީގެ ރޫހާ ހިލާފަށް ކަނޑައަޅައިގެން އުޅޭ އުސޫލުތަކުގެ ތެރެއިން މި ހިދުމަތް ދެމުން ދާތީ. އަޅުގަނޑު މިގޮތުން ބަލާލާއިރުގަ އަޅުމެން ރަށްރަށުގަ ކަރަންޓު ބޭނުންކުރާ އަދަދު ޓެރިފަށް ބަލާލާއިރުގަ 300 ޔުނިޓުން މައްޗަށް މި އިންނަނީ ހަރުފިޔާ ކަނޑައެޅިފަ. މި މާލޭ ސަރަހައްދުގަ ނޫނީ މާލޭގެ ނަމަ އެއީ 10,000 ޔުނިޓަށް، 10,000 ޔުނިޓާ ހަމަޔަށްވެސް އަގު ހަމަ ނުވޭ. 10,000 ޔުނިޓް މަނެ 5 ރުފިޔާ 75 ލާރިއަށް. އެނގިލައްވާނެ ފަދައިން އާއްމުކޮށް ހަތަރު ނޫނީ ފަސް ރޫމް ގެންގުޅޭ މީހެއްގެ ކަރަންޓު ބިލަށް 300 ޔުނިޓަށް ވުރެ މައްޗަށް އަރަމުން ދާނެ. ހިތާމަޔަކީ މިއަދު މި ތަކުލީފު އަޅުމެން ރަށްރަށުގެ ނިކަމެތި ރައްޔިތުން އަނެއްކާވެސް އުފުލަން ޖެހެމުން ދާތީ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެނގިލައްވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ފެނުގެ ދެމުންދާ އަދި ފެނުގެ ހިދުމަތްވެސް ހަމަ މިފަދައިން މިބީދައިން މިކަން ކުރަމުން ދާތީ އަޅުމެންނަށް އަޅުގަނޑު އުފާކުރަން އަޅުގަނޑުމެންގެ ވެރިކަން ނިމިދިޔަ ވެރިކަމުގަ 2018ގަ އާއްމު ރައްޔިތުންނަށް ދިޔަ ހިދުމަތުގެ ތަފާތު ކުރުން ނައްތާލާ، އެ ހިދުމަތް އެއްހަމައެއްގަ އެމްޑީޕީ ސަރުކާރުން ދެމުން ދިޔައީ އަޅުގަނޑު އުފާކުރާ ކަމެއް. އަޅުގަނޑު އެދެން މިއަދުގެ ސަރުކާރަށް ވެސް ގޮވާލަން، އަޅުގަނޑުމެން ދާއިރާގަ މަސައްކަތްކުރާ މަސައްކަތްތެރިން ތެރެއިން އެތިބީ ވަރަށް ހުޝިޔާރުކަމާއެކު ތައްޔާރުވެގެންނޭ. ނަމަ، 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 އަޅުގަނޑުމެންގެ ދާއިރާ ކަންކަމުން ނާންނައްޗޭ. އަޅުގަނޑުމެން ނެތީމޭ ތިބޭފުޅުން ތި ބޭނުންވާ ގޮތަށް ކަންތައްތައް ކުރާކަށް. އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިންގެ މި އާދޭހަށް މި އެދޭ އެދުމަށް ފުރަގަސްދީފަކާ އަޅުމެން ނެތީމޭ މިކަމުގަ ތިބޭފުޅުންނާ އެއްބާރުލުން ދޭކަށް. އެނގިލައްވާނެ ފަދައިން މިއަދު ތޮއްޑޫ ދާއިރާގެ ރަސްދޫގަ އެބައިން 300 ވުރެން ގިނަ ރޫމް. އުކުޅަހުގަ 400، ތޮއްޑޫގަ 800 ރޫމް. މިއަދަދު ކުރިއަށް މިއޮތް ދެ އަހަރެއް ތެރޭގަ ލަފާކުރާ ގޮތުގަ އަޅުމެންނަށް 6000 ބެޑަށްވުރެން ގިނަވާނެ ހަމައެކަނި އެ ދާއިރާގަ. އެހެން ނަމަވެސް މިގޮތަށް މި ހިދުމަތް ދެމުން ދަންޏާމު ކިހިނެއްތޯ ވާނީ؟ މިއަދުގެ ނަތީޖާއަކީ އެރަށުގަ ތޮއްޑޫގަ އުޅޭ ފާތުމާޔަށް ވެސް އެބަ ލިބޭ 8000 9000 ރުފިޔާ. އެއީ އެ ރަށަށް އެ އަންނަ ފަތުރުވެރިޔާ އެދޭ އެ ފިހެލާ ރޮށިކޮޅުން އެ ލިބޭ ލާރި. އެހެން ނަމަވެސް ހިތާމަޔަކީ މި ލާރިކޮޅުން އެ ދަރިފުޅަށް އޭނަގެ ދަރިންނަށް ބޭނުންވާ ހަރަދުތައް ވެސް ނުކޮށް މިޖެހެނީ މި އަސާސީ ހިދުމަތެއް މި ލާރިކޮޅު ހޭދަކުރަން. އަޅުގަނޑު ހިތާމަކުރަން މިއެއް ނޫން މިކަން ވާންޖެހޭނެ ގޮތަކީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަސާސީ ހިދުމަތެއް ގޮތުގަ ދެމުންދާ ހިދުމަތެއް ވިޔަފާރީގެ އުސޫލުން ބޭނުން ކުރިޔަސް އަޅުމެން އެބަ އެނގޭ މި ހިދުމަތް ކޮންމެހެން ނުޖެހޭ އަސާސީ ހިދުމަތް ދޭ ތަންތަނަކަށް މިލިޔަނުން މިލިޔަނުން ދައުލަތަށް ފައިދާވާކަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް ސަރުކާރުން ވިސްނަވާ މިއަށް އެކަށީގެންވާ ބަދަލެއް ގެންނަވާނެ. ނުގެންނަވާފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ވެސް އޭގެ އެކަން ކުރަންވާ މަސައްކަތްތައް ކުރާނެ ކަމުގެ ވާހަކަ ދަންނަވާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފައި އޮތް ގަރާރަށް އެޑްރެސް ކުރާއިރު އަޅުގަނޑު ހިތުން މި ގަރާރު މިއޮތީ ވަރަށް ބޮޑަށް އޮޅޭ ގޮތަށް މަފްހޫމް ރައްޔިތުންނަށް ކޮންފިއުޒް ވާ ކަހަލަ ގޮތަކަށް ހުށަހެޅިފަ. ގާނޫނުއަސާސީގަ ހައްގުތައް ހިމާޔަތްކުރުމާ ހައްގުތައް ހަމަހަމަ ކުރުމަށް އެ ބުނާ މަފްހޫމް އަޅުގަނޑު ހިތުން އިދިކޮޅުގެ ބައެއް ބޭފުޅުންނަށް ވިސްނިވަޑައި ނުގަންނަވަނީ. ޑިމޮކްރަސީގަ ހަމަހަމަ ކުރެވޭ ނުވަތަ ހަމަހަމަ ކުރެޔޭ ބުނާ ބަހުގެ މާނަޔަކީ ފަހަރެއްގަވެސް ފަލަމީހާގެ ހައްގު ހިކިމީހާޔަށް ދޭކަށް ނޫން. ބައިސްކަލެއްގެ ހައްގު ކާރަކަށް ދޭކަށެއް ނޫން. އަޅު މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ވިޔަފާރިއާ ގުޅުންހުރި ވާހަކަ ދައްކާ އިރުގަ ދުނިޔޭގެ ކޮން ގައުމެއްގަތޯ އެ ގައުމެއްގެ ހުރިހާ ސިޓީސްތަކުގަ މިދެންނެވި ކަރަންޓާ ފެނުގެ ޓެރިފް އެއްގޮތްވެފަ ހުންނަނީ؟ އަޅުގަނޑުމެންގެ ލޭންޑް މާސް މިއޮތީ ވަރަށް ތަފާތުކޮށް އެކި އެކި މިންވަރަށް ބެހިފަ. އެނަޖީ ޑިސްޓްރިބިއުޝަން ތަފާތު. އަޅުގަނޑު މި ދަންނަވަނީ ފަހަރެއްގަވެސް ފަރަގު ކުޑަ ނުކުރާށެކޭ ނޫން. އެހެންނަމަވެސް އެއްގޮތްކުރުމޭ ކިޔާގެން މި އިބާރާތް ބޭނުން ކުރުމަކީ ރައްޔިތުންނަށް އޮޅުވާލުން. މި އިއްޒަތްތެރި މަޖިލީހުގަވެސް ރައީސް ތިންނަވަނީ އެހެން ގޮނޑިއެއްގަ. އަޅުގަނޑު މިތިބީ އެހެން ގޮނޑިއެއްގަ. އެންމެން އެއްގޮތެއް ނޫން. އެންމެން އެއްގޮނޑިއަކަށް ނޭރޭނެ. މުހައްމަދު އަހައްމަދަކަށް ނެހެދޭނެ. ތަފާތު މީހުންނަށް ތަފާތު ހައްގު ދެވޭނީ. ހުޅުމާލޭގެ ލޭންޑް ސައިޒް ތަފާތު، މާލޭގެ ލޭންޑް ސައިޒް ތަފާތު، އައްޑޫގެ ލޭންޑް ސައިޒް ތަފާތު. މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އެތަނަށް ބޭނުންކުރާ އިންޖީނާ، މިތަނަށް ބޭނުންކުރާ އިންޖީނާ، މިތަނަށް ތެލަށްކުރާ ޚަރަދާ، މިތަނަށް ފެނަށްކުރާ ޚަރަދާ، މި އެއްޗިއްސަކީ ތަފާތު ޚަރަދުތަކެއް. އެހެންވީމަ އެ ނިސްބަތަކުން ރައްޔިތުންނަށް މި ބުރަ ލުއިކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ. އެހެންނަމަވެސް އެއްގޮތްކުރުމޭ ކިޔާގެން މި ދައްކާ ވާހަކަޔަކީ މީ މި ދަންނަވާ ރައްޔިތުންނަށް އޮޅުވާލަން ބޭނުންކުރާ އިބާރާތަކީ. އަޅުގަނޑު ދަންނަވާނީ މި ގަރާރަކީ މި ރައްޔިތުންނަށް އޮޅުވާލުމަށް ލާފައި ގަރާރެކޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ މި ގަރާރަށް ބަހުސްކޮށްލަން އަޅުގަނޑު ވެސް މި ފުރުސަތަކަށް އެދުނީ މި ފާހަގަކުރައްވާފައި ހުރި ބައެއް ކަންތައްތަކަށް ކޮމެންޓް ކުރުމަށް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފެނާ ނަރުދަމާގެ މަސައްކަތަކީ ވެސް މި ވިޔަފާރީގެ ގޮތުގަ މި އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ކަންކަން. އަސާސީ ހިދުމަތެއް ގޮތުގަ މިއަށް ވަރަށް ބޮޑަށް މިހާރު ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްގެން މި ދެމުން ގެންދާ ހިދުމަތްތަކަށް މި ހިދުމަތްތަކަކީ. އެގޮތުން ބަލާއިރު ކޮންމެ މަހެއްގެ ފުރަތަމަ ދުވަހު މި ސަރުކާރުން އެސްޓީއޯއަށް 55 މިލިއަން ރުފިޔާ މިހާރު ވެސް ސަބްސިޑީ ގޮތުގަ ދައްކާ. އެއީ އެސްޓީއޯއިން ވިއްކާ ތެޔޮ ލިޓަރަކަށް މި އެސްޓީއޯއިން ސްޓެލްކޯއަށާ ފެނަކައަށާ ބިލް ކުރަނީ 6 ރުފިޔާ ބައިގެ ރޭޓުން. އެކަމް ތެޔޮ ލިޓަރެއްގެ ރޭޓު މިއުޅެނީ 9.7ގަ. އެހެންކަމުން އޭގެ ތަފާތަށްވާ ފައިސާގެ ގޮތުގަ ކޮންމެ މަހެއްގަވެސް ބިސްމި މި ކިޔަނީ 55 މިލިއަން ރުފިޔާ އެސްޓީއޯ ދައްކައިގެން. އަދި ޓާގެޓް ސަބްސިޑީސް ނެތުމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން ހަމައެއާއެކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރަކީ ވެސް މިހާރު ރިޔާސީ ކެންޑިޑޭޓް ކަމުގައި އުޅުއްވާ ބޭފުޅަކަށްވާތީ، ވިޔަފާރީގެ އުސޫލަކީ ވެސް ގަބޫލުކުރަން ޖެހޭނެ އުސޫލެއް. ފްރީ މާކެޓް އިކޮނޮމީއަކީ ވެސް ހަމަ ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. އެހެންކަމާއެކު މި އެއްވެސް ގޮތެއްގަ ދެކޮޅު ނުޖެހޭ ގޮތެއްގަ މި ފައިސާ މިގޮތަށް ހިދުމަތް ދެވިދާނެ ކަމަށް ގަބޫލުކުރުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ އެކަށީގެންވާ ގޮތެއް ނޫން. އާދެ، ގްރޭޓާ މާލެ ސަރަހައްދަށް ބަލާއިރުގަ 90,000 ކަސްޓަމަރުންނެއް ސްޓެލްކޯގެ އެބަތިބި. ސްޓެލްކޯގެ މި ކަސްޓަމަރުންގެ ޖުމްލަ އަދަދު މިއުޅެނީ 91,377، ސްޓެލްކޯއިން ކަރަންޓު ދޭ ހުރިހާ ރަށަކާ ވެސް އެއްކޮށް. އަދި އެމްޑަބްލިއުއެސްސީން ވެސް 68,000 ކޮންމެސް ވަރެއް މި މާލޭ ސަރަހައްދުގަ އެބަހުރި. އެހެންނަމަވެސް ރާއްޖޭގެ އެހެން ހުރިހާ ރަށެއް އެއްކުރީމަވެސް މި އަދަދެއް ހަމައެއް ނުވޭ. ވަރަށް ކުދިކުދި ރަށްރަށް މިހިރީ. އެހެންވީމާ، އެރަށްރަށުގަ ހިދުމަތް ދިނުމުގެ އަގުވެސް ބޮޑުވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު މިދަންނަވަނީކީ މި ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީން ދެވަނަ ވިސްނުމަކަށް މިކަމުގަ ވަޑައި ނުގަންނަވާށެކޭ ނޫން. ހަމަ އެންމެ ރަނގަޅު ކަމެއް މިހާރު މި ހަމަޖެހިފަ އުސޫލަކީ ރަނގަޅު އުސޫލެއްތޯ ބަލާލުން. އަދި މިއަދު މިގޭގެ މައިނޯރިޓީ ލީޑަރު ދެއްކެވި ވާހަކަފުޅުގަ ވަކި ޕާޓީއަކަށް އަޅުމެން ވީތީ މި ކަންކަމާ ދޭތެރޭ ވަކި ގޮތަކަށް ނުދެކި، އެއްކޮށް މަސައްކަތްކޮށްގެން މައްސަލަ ހައްލުކުރުމަށް ގޮވާލެއްވީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެހެންނަމަވެސް، އައްޑޫގެ ކަރަންޓުގެ ހާލަތު ވާހަކަ ދެއްކެވިއިރުގަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިއްޒަތްތެރި މެމްބަރ 7 މޭ 2025 ގަ އޮޑިޓަރ ޖެނެރަލް ނެރުއްވި އައްޑޫ އިންޖީނުގޭގެ އޮޑިޓް ރިޕޯޓް ބައްލަވާލައްވާފަ އެނގޭނެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ. އައްޑޫ ކަންތައްތައް މިހާ ހިސާބަށް ބޮއްސުންލައިގެން ގޮއްސަ މިވަނީ ކިހިނެއް ވެގެންތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އާދެ، މިގޮތުން ހިތަދޫގެ ހުރި ފެން ޕްލާންޓުން އުފައްދާ ފެނުގެ 54% ފެން ބިންމައްޗަށް ލީކުވެގެން ދިޔަ އިރު، އެކަން އެތާ އިންޖީނުގަ ހިނގަން ތިމަންނަކަށް ނޭނގެ. 10 މަސް ދުވަސް ދިޔަ މިކަން ނޭނގި. އެ 10 މިލިއަން ރުފިޔާގެ ފެން ބިމަށް ފޭދިގެން އެދިޔައީ. އެހެންވީމަ 10 މަސް ދުވަސް ވާއިރު އެތަނުގެ ފެން ޕްލާންޓުގެ ހޮޅިއެއް ފަޅައިގެން ގޮސްގެން ފެން ބިމަށް ލީކުވަމުން ދާކަން ނޭނގުމަކީ މިސްމެނޭޖްމަންޓުގެ އިންތިހާ ކަމުގަ އަޅުމެން ގަބޫލުކުރަން ޖެހޭ. ހަމަ އެއާއެކު އަޅުމެންނަށް މި އެ އޮޑިޓް ރިޕޯޓުން ފެންނަން އޮވޭ 10 ވެހިކަލެއް ކުއްޔަށް ހިފަން ވެގެން މި އެބަ އޮތް ހަރަދުކޮށްފަ 15 މިލިއަން ރުފިޔާ. މި 10 ވެހިކަލް ގަންނަމަވެސް އަނެއް ހަރަދުވާނީ 4.2 މިލިއަން ރުފިޔާ ކަމުގަ އޮޑިޓަރ ޖެނެރަލް ބަޔާން ކުރައްވާފަ. މިހިރީ އަޅުމެންނަށް ކަންތައް ކުރެވިފަ ހުރި ގޮތް. ދެން ހަމަ އެއާއެކު 10 ގެ ކުއްޔަށް ހިފަން ވެގެން 1.7 މިލިއަން ރުފިޔާ ހަރަދުކޮށްފަ އޮވޭ. މީގެ ތެރެއިން ހަ ގެ ކުއްޔަށް ހިފާފަ ވަނީ އައްޑުއަތޮޅު ހިތަދޫން ބޭރު، މި ހިތަދޫގެ މަސައްކަތް ކުރަން ގެނައި ބައެއް. އެހެންވީމާ، އެ ހަގޭގަ ތިބި މީހުން މަސައްކަތް ކުރާ ސައިޓަށް ގެންދަން 232,000 ރުފިޔާ ދީފަ ބަހެއް ކުއްޔަށް ހިފާފަ އޮވޭ. މިހިރީ އަޅުމެންގެ މި ޒިންމާދާރު މަގާމްތައް ހަވާލުކުރެވުނު ކުންފުނީގެ މުވައްޒަފުން، އައްޑޫ އިންޖީނުގޭގެ މުވައްޒަފުން އެތާނގެ އިސް ވެރިން ކަންތައް ކޮށްފަ ހުރި ގޮތަކީ. އެ މި ރިޕޯޓް އަދި އަޅުމެން ދިރާސާކޮށް ނުނިމޭ. އެހެންވީމަ އަޅު ދަންނަވާލަން ބޭނުންވަނީ މިގޮތަށް ކަންތައްތައް ކޮށްފަ ދެން އެތަނުގެ ކަރަންޓު ކެނޑޭ ވާހަކަޔާ އެއްޗެއް ނެތް ވާހަކަ ދައްކާއިރުގަ ހަމަ ވިސްނާލަން ޖެހޭ. އަޅު ގަބޫލުކުރަން މި އައްޑޫގަ މި ދާއިމަށް ކަރަންޓު ހައްލެއް ހޯދަން ޖެހޭނެ ކަމަށް އަދި އެކަމަށް ބޭނުންވާ މަސައްކަތް ވެސް ކުރެވެމުން ދާ ކަމަށް އަޅު ގަބޫލު ކުރެވޭ. އަދި މި 2021 ވަނަ އަހަރު ސުރެ ހިނގަމުން ދިޔަ ކަންތައްތަކުގެ ވާހަކަ މި ދެންނެވީ މި ސަރުކާރުގެ ވާހަކައެއް ނޫން. އާދެ، އެހެންވީމަ އަޅު ގަބޫލުކުރާ ގޮތުގަ އަޅުމެން އިންސާފުން ވާހަކަ ދައްކަން ޖެހޭނީ. އަޅުމެންނަށް ކަންކަން ރަނގަޅު ކުރެވޭނީ ހަގީގަތް ގަބޫލު ކުރެވިގެން ހަގީގަތާ ކުރިމަތިލާން ވެސް ކެރިގެން. އެހެންވީމަ ކަންތައްތައް ވެފަ އޮތް ގޮތަކީ މިއީ. އެހެންވީމަ އަޅުމެން ދެން ބަލަންވީ މި ސަރުކާރުގަ ވެސް މި މެނޭޖްމަންޓުގަ ވެސް ފެނަކަ ކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ އަދި ކަރަންޓުގެ ހިދުމަތުގެ ކަންތައް ވެސް ރަނގަޅު ކުރެވޭތޯ. އަދި އަޅު ހަމަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރަން އެއް ރޭޓެއްގަ މާލެއާ މި އަނެއް ރާއްޖެތެރޭގަ އަތޮޅުތަކުގަ ކަރަންޓު ދެވިދާނެ ކަމަށް، ހިދުމަތް ދެވިދާނެ ކަމަށް، އަދި ސަރވިސް ޗާޖް ވެސް އެއްވަރަކަށް ދެވިދާނެ ކަމަށް. ސަބަބަކީ މި ދައްކަނީ އިކޮނޮމީސް އޮފް ސްކޭލްގެ ވާހަކަ. ގިނަ ކަސްޓަމަރުންތަކެއް އެއްތާކު ތިބީމާ އެ ހިދުމަތް ދިނުމަށް.